Baengh orn oc mienh muoz-doic aac. Gaax mbuo mienh dorng daaih siqv nzengc. Mangc gaax baeng nzoih douh yangh jienv daaih. Mangc gaax mbuo mienh, mbuo zorng nzoih mbuo nyei mienh siqv nzengc, mbuo yangh ขบวน daaih taux naaiv. Hitv naaiv nduoh norm lengh oc. ตอนนี้นะครับ ขบวนสหพันธ์วัฒนธรรมยูเนียนโลกครั้งที่ 6 จังหวัดพะเยา ก็ได้เคลื่อนมาถึงเรียบร้อยแล้วนะครับ พอเคลื่อนมาแล้วนะครับ ก็ขอเรียนเชิญนะครับ ได้นั่งที่เก้าอี้ได้เลยนะครับ เดี๋ยวเราจะเข้าสู่ครับ เดี๋ยวเราจะอ้อมมาด้านหน้าครับ เพื่อโชว์ตัวด้านหน้าเวทีนะครับ ตอนนี้ท่านสามารถเดินเข้ามาได้เลยนะครับ เดินมาด้านหน้าเวทีครับ เลี้ยวซ้ายเข้ามาได้เลยครับ ผ่านด้านหน้าเวที แล้วก็จะได้แยกย้ายเข้าไปนั่งตามเก้าอี้นะครับ Ih zanc wuov mbuo nyei ขบวน daaih taux naaiv daaih, mbuo nyei zuqc daaih bieqc daaih zueiz, liuz jiem mv bung, zanc nzung ziouc mv bung, mbuo nyei mv bung, zaaix buoz mv bung naaiv, bieqc mv bung naaiv เวที naaiv oc. ครับ ตอนนี้นะครับ พี่น้องยูเนียนจากทุกจังหวัด แล้วก็ทุกประเทศก็แต่งกายด้วยชุดยูเนียนดั้งเดิม เต็มยศ และชุดยูเนียนประยุกต์ที่แสดงถึงอัตลักษณ์ความเป็นยูเนียนนะครับ แล้วก็ Gapv jienv hnyouv daaih, yangh nyei jauv daaih taux naaiv daaih, liuz ขบวน daaih taux naaiv daaih, liuz zuqc zorng zuqc nzueic. Ga'naaiv nor เดินขบวน mienh camv gorx nzueic gorx. ครับ หลังจาก Naaiv mbuo nyei mienh 12 fingx oc. ที่ 10 แล้วนะครับ ก็ยังมีธง 12 ตระกูลแซ่ แล้วก็ป้ายประเทศต่างๆ ที่มาร่วมงานด้วยนะครับ 12 fingx mienh oc. Jangx jiex mingh oc. Mbuo nyei tong, mbuo nyei geh, mbuo nyei 12 fingx mienh nyei geh daaih. Nzueic oc. Mangc gaax huaav banh dingh daaih jienv maaih geh daaih loh. ไม่เห็นบ่อยนักนะครับ จะนำมาโชว์เฉพาะงานใหญ่ๆ งานสำคัญๆ เท่านั้นนะครับ Mbuo banh dingh oc, daaih maaih geh nzueic gorx. Nzueic gorx. Mangc gaax, mangc gaax daaih gorx, daaih maaih geh nzueic gorx. Zanc mun nyei, zanc mun nyei. 12 ตระกูลแซ่นั้นนะครับ ก็จะมี Naaiv mienh naaiv nyungc wuov daaih, nyungc wuov Janx-Kaeqv, yiem Janx-Kaeqv daaih oc. Yiem Janx-Kaeqv deic daaih oc naaiv. Baengh orn oc. Baengh orn oc. Baengh orn oc. Baengh orn, baengh orn oc. Baengh orn. Liuz mv deix naaiv yiem wuov nyungc wuov nyeic guoqv oc. Mv deix naaiv nyeic guoqv mienh oc. Naaiv naaic nyeic guoqv mienh oc. วันนี้เราจะมีผู้บริหารระดับสูงที่มาจากส่วนกลาง จาก Yiem California naaic. ความมั่นคงของมนุษย์ จากกระทรวงเกษตร Baengh orn siang-hnyangx oc. Baengh orn oc. แล้วก็หลายๆ กระทรวงครับ Yiem nyeic guoqv daaih naaiv deix. ด้านหน้าตอนนี้นะครับ ก็จะมีทีมปี่กลองนะครับ เพื่อต้อนรับ แล้วก็นำขบวนนะครับ เคลื่อนเข้าสู่บริเวณงาน Next year, next year. Naaiv yiem Canada oc. Mv deix naaiv yiem Canada daaih. Canada mienh oc. ครับ ที่กำลังเคลื่อนเข้ามานะครับ ก็จะเป็นพี่น้องยูเนียน Canada mienh. ประเทศจีนครับ Aengx maaih mv deix naaiv yiem ฝรั่งเศส oc. ฝรั่งเศส mienh oc, nzueic gorx. วันนี้ทราบว่าเรามี ฝรั่งเศสนะ ฝรั่งเศสนะ ครับ เยอะเลยนะครับ เยอะนะครับ เดี๋ยวเราจะได้ให้ข้อมูล ก็เป็นพี่น้องยูเนียนที่มาจากประเทศจีน ประเทศจีน ครับ สำหรับชุดแต่งกาย เครื่องแต่งกายที่ร่วมกันประกวด Deix naaiv yiem เวียดนาม oc, เวียดนาม mienh oc naaiv. ดั้งเดิม แล้วก็ เวียดนาม mienh. ที่มีการ ยุคกับสมัย Naaiv Việt Nam. Ga'naaiv nyungc Việt Nam nyei lui-houx nzueic gorx. Meih yaac ndau laeh. 3,500 บาท 3,500 บาทครับ ท่านใดอยากได้ครับ ยกมือขึ้นเลยครับ กระเป๋า อ่านก่อน อ่านก่อน กระเป๋าครับ กระเป๋านะ หรือว่า ไม้งาม ไม้งามเขียว Yie nor borv sieqv nzueic da'faanh. เรียบร้อยว่า บิงโกนะคะ zoux duqv nzueic gorx, zoux duqv nzueic jiex, aengx duqv พิเศษนะคะ มีลายผ้าป่า โลโก้ โลโก้มี ซิลเวอร์ มีโลโก้ ความพิเศษของมันจะมีน้ำหนัก มีเป็นสี มีคน ผู้เป็นเจ้าของ 3 กรัม รวมน้ำหนักทั้งสิ้น 70 กรัมนะคะ โอ้โห ได้ยังไงว่า Sieqv nzueic da'faanh oc. 75 norm, maaih วลี lingh buo, buo doix, maaih lingh buo doix, maaih nyaanh hienx, i hienx, yietc zungv wuov nyei fingx mbuo nyei wuov nyaanh, maaih maiv daaih 70 norm. Daaih taux oix longc norm, oix longc norm mbuoqc, wuom ga'mingh guix oc. ครับ อันนี้ก็เป็นสินค้าจาก นี่เป็นสินค้าจากบริษัทดอยซิลเวอร์แฟคทอรี่ จำกัดนะครับ ตอนนี้เราเริ่มจาก 6,000 แล้ว มีใครให้มากกว่า 6,000 ไหมครับ 6,500